다 아시는 건데 첫 번째는 음주입니다. 술은 근육의 탄력을 떨어뜨리고요. 그 다음에 우리의 반응 속도를 느리게 되죠. 근육이 탄력이 떨어진다는 건 기도를 넓게 하는 기능이 떨어지는 거기 때문에 기도가 더 좁아지게 되고요. 좁아졌을 때 우리가 그것을 인지해서 넓히는 반응 속도를 떨어뜨리게 되죠. 그래서 코골이 자체는 수면무호흡증을 포함해서 음주를 했을 때 나빠져요. 두 번째, 계절 영향을 받는 경우가 있어요. 대표적인 게 겨울철하고 알러지 시즌입니다. 겨울철이 되게 되면은 온도, 습도나 이런 것 때문에 기도가 좀 붓게 되고요. 동시에 코 부위가 온도, 습도를 맞추기 위해서 팽창을 하게 됩니다. 코 부위가 팽창을 하게 되면은 코를 통과하는 공기의 속도가 빨라지게 되고요. 이건 목 뒤쪽에 있는 기도를 움츠러들게 하는 기능, 좁은 데를 더 지나가는 효과, 즉 베르누이 원리가 생기면서 기도 자체에 압력이 가해져서 떨리거나 막히는 게 나빠질 수가 있어요.